డాక్టర్ గారు, మా నాన్నగారి వయసు 66 సంవత్సరాలు. ఆయన నెల రోజులుగా తీవ్రమైన దగ్గు జలుబుతో బాధపడుతున్నారు. అప్పుడు డాక్టర్ గారు మందులు ఇచ్చారు. మందులతో పాటు 15 రోజులు 0.5 మిల్లీగ్రాముల బుడ్కార్ట్తో నెబులైజర్ను రోజుకు 2 సార్లు వాడమన్నారు. కానీ ఎలాంటి ఉపశమనం కలగలేదు. మా నాన్నగారికి ఉన్న సమస్య ఏమిటి, దీనికి ఎలాంటి చికిత్స ఇప్పించాలి, సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. అంటే మీరు చెప్పటము జలుబు దగ్గు ఉంది కాబట్టి అప్పుడప్పుడు ఇది సైనసైటిస్ వల్ల కూడా కొన్నిసార్లు ఈ దగ్గు కంటిన్యూస్గా వచ్చే అవకాశాలు ఉంటాయండి. ఒకసారి సైనస్ స్కాన్ ఏమైనా చేయిస్తే మనకి ఏమైనా ఒక ఐడియా రావచ్చు. మీకు ఇచ్చిన బుడికాట్ అనే మందు ఎక్కువ శాతం మనకి ఊపిరితిత్తులకి వెళ్తుంది. ఆ ఊపిరితిత్తుల్లో ఫ్లెమ్ ఉన్న వాళ్ళకి, కొద్దిగా ఆస్తమా ఉన్న వాళ్ళకి అది కొన్నిసార్లు ఉపయోగపడే అవకాశం ఉంటుంది. ఒకవేళ ఈ మందులు పనిచేయలేదు అంటే మీకు కొన్నిసార్లు ఎక్స్రేలు చేయించవలసి వస్తుంది, ఈ సైనస్ స్కాన్ చూడాల్సి వస్తుంది. ఎక్స్రే చెస్ట్ ఎక్స్రేలో ఏమీ తెలియలేదు అంటే సిటీ స్కాన్ కూడా చేయించవలసి వస్తుంది. ఆయాసం ఎక్కువ ఉంది అని అంటున్నారు కాబట్టి మీకు బ్రీదింగ్ టెస్ట్ కూడా చేయవలసి వస్తుంది, ఎంత సివియర్గా ఉందనేది తెలుస్తుంది. సో దీన్ని బట్టి ఒకవేళ మందులు పెంచాల్సి వస్తుంది, కొన్నిసార్లు కొన్ని మందులు యాడ్ చేయాల్సి వస్తుంది. సో కొన్నిసార్లు కొంతమందికి స్టెరాయిడ్స్ అవసరం పడతాయి. ఒకవేళ ఇవన్నీ కాకపోతే వేరే కారణాలు ఉండొచ్చు, కొన్నిసార్లు హార్ట్ అవన్నీ కూడా చూడాల్సి వస్తుంది. మీరు జలుబు దగ్గు అంటున్నారు కాబట్టి నేను అనుకోవడము అది సైనస్ వల్ల ఉండొచ్చు. సో ఫస్ట్ సైనస్ స్కాన్ అనేది చేయిస్తే ఒక ఐడియా వస్తుందన్నమాట.